আর উগ্গা আয়াত শরীফ, "وإنك لعلى خلق عظيم"। আল্লাহ পাকে ফরমাদ্দে, ও নবী, অনরে আঁই উত্তম আদর্শ দিয়েরে দুনিয়ার মইধ্যে ফাটাই। খুলুকে আজিম মানি ইয়াত্তুন বড় উত্তম আদর্শ পৃথিবীত আর হনকিয়রে ন দে। শুধু আঁরার নবীরে দিয়ে দে। বুঝতে পারছি? আখলাক তিন প্রকার, কিতাবত লেহেদ্দে। আখলাক হ প্রকার? তিন প্রকার। খুলুকে হাসান, খুলুকে করিম, খুলুকে আজিম। খুলুকে হাসান মানি অনরে হনিক্কা উগ্গা সওয়াব দিয়ে। এই ফরিমানর উগ্গা সওয়াব অনে দি ফেলিয়ন ইতারে। ইয়ানরে হয় দে খুলুকে হাসান, বদলা লই ফেলিয়ন দে। আর উগ্গা অইলদে খুলুকে করিম, ইবা অইলদে অনরে উগ্গা সওয়াব দিয়ে অনে মাফ গরি দিয়ন, গাইল দিয়ে মাফ গরি দিয়ন। ইয়ান অইলদে খুলুকে করিম। আর এক্কান আছে দে খুলুকে আজিম, উত্তম আদর্শ, যিয়ান আল্লাহর নবীরে দিয়া গিয়ে। সওয়াব দিয়নর বাদে সওয়াব হাইয়েরে সইজ্য গরি, সবর গরিয়েরে, মাফও গরি দিয়ে, এরফরে আবার ফুসার গরেদ্দে, অনে সওয়াব দিয়ন দে, অনত্তু হনো হষ্ট অইয়ে নি, আতর মইধ্যে হনো বেথা ফাইয়ন নি, ইয়ানরে হয় দে খুলুকে আজিম, ইয়ানরে হয় দে কিরে? ইয়ান আল্লাহর নবীত আছে। আল্লাহর নবী তায়েফর জমিনত কাফের অলরে দাওয়াত দিবার লাই গিয়ে। তায়েফর জমিনর মইধ্যে মরুভূমি। কাফের অলে ইতারার ফোয়ালরে লাগাই দিয়ে, হদে মোহাম্মদরে তোরা ফাত্তর মার বিয়াক্কুনে। মোহাম্মদ উগ্গা ফাগল, নাউজুবিল্লাহ। ইসলামর শুরুর যুগর মইধ্যে আল্লাহর পক্ষত্তুন যেত্তে নবুয়তি দান গরা গিয়ে, দাওয়াত দিবাল্লাই হইয়ে আল্লাহর নবীরে, আল্লাহর নবী দাওয়াত দিবাল্লাই গেইল দে তায়েফর জমিনে। কাফের অলে চারিমিক্কাত্তুন ফাত্তর মারি, বিশ্বনবী দুনো জাহানর বাদশা হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে রক্ত রঞ্জিত গরি ফেলিয়ে। আল্লাহর নবীর শরীর মোবারকত্তুন রক্ত বাই বাই ফরের, জখম দিয়েরে। আল্লাহর নবীত্তে এক্কান চাদর আছিল, ইয়ান দিয়েরে ফুঁসি ফুঁসি রক্ত এইল্লে ফেলার, মেডিত ফইত্তো ন দের। তায়েফর জমিনর মইধ্যে ফাহাড় আছিল, দুই ফাহাড়। ফাহাড়র ফেরেশতা অলে আল্লাহর নবীর দরবারত আইস্যে, আইয়েরে হদ্দে, ও নবী, অনে আঁরারে অনুমতি দন, তায়েফর দুই সাইডর দুই ফাহাড়রে লাগাই দিয়ুম, বিচকেন্দি কাফের অলরে ছেঁচি দিয়ুম, কাফেরর বাইচ্চা বিয়াগ্গুন ধ্বংস অই যাইবো, উগ্গা কাফেরও থাইক্তো ন। আল্লাহর নবী অনুমতি ন দে, মাফ গরি দিয়ে। আল্লাহর নবী মাফ গরনর ফরে আল্লাহর হাঁছে দোয়া গরের, "اللهم اهد قومي فإنهم لا يعلمون"। দোয়া কি গইজ্জে? ও আল্লাহ, আঁর জাতি ন বুঝে, আঁর জাতিরে হেদায়ত দান গরো। ইয়ানরে হয় দে খুলুকে আজিম, উত্তম আদর্শ, উত্তম আখলাক, ইয়ান আল্লাহর নবীত্তে আছিল। 100-100 আছিল দে উত্তম আদর্শ আল্লাহর নবীত্তে। তইলে উম্মত অলরে, বন্দা অলরে আল্লায় সূরায়ে আহজাবর আয়াতর মইধ্যে ফরমাদ্দে, হদে তোঁয়ারাল্লাই তোঁয়ারার নবীর মইধ্যে আঁই উত্তম আদর্শ দি, ইয়ান চাই চাই জীবন পরিচালনা গরো। ইয়ান চাই চাই কি গরো? জীবন পরিচালনা গরো। তইলে খুলুকে হাসান, খুলুকে করিম, খুলুকে আজিম। খুলুকে আজিম মানি যার উদ্দি আর হনো আদর্শ নাই, যিয়ান আল্লাহর নবীরে দিয়া গিয়ে। হযরত আয়েশাত্তুন রেওয়ায়ত, আল্লাহর নবীর আদর্শ, আখলাক বয়ান গরিদ্দি। عن عائشة رضي الله تعالى عنها قالت: ما ضرب رسول الله صلى الله عليه وسلم بيده شيئا قط إلا أن يجاهد في سبيل الله. হযরত আয়েশা ফরমাদ্দে, হদে আল্লাহর নবী নিজর হাতে হনোদিন হনো মানুষরে আঘাত ন গরে, সোয়ান ন দে, লাথি ন দে নিজর হাতে, إلا أن يجاهد في سبيل الله, কিন্তু জিহাদর ময়দানত কাফের অলরে মাইজ্জে ইয়ান ঠিক আছে। ইনতে জিহাদত গেইয়ে দে, মারন্নান আল্লাহর ফক্কত্তুন হুকুম অইয়ে দে, এতাল্লাই মাইজ্জে দে। এনে বউ ইস্তিরি দেশিত্তে ফারাইল্লে হনো ইহুদি নাসারারে আল্লাহর নবী যুদ্ধ ছাড়া এনে হনো সমত উগ্গা তাল্লাও ন দে। সোয়ারও ন দে, উগ্গা ছিবর বাড়িও ন দে। বুঝিত ফাইজ্জো নে? ইবা অইলদে আঁরার নবী। ইবা অইলদে হক আঁরার নবী। ولا ضرب خادما ولا امرأة। হযরত আয়েশা ফরমাদ্দে, আল্লার নবী হনো খাদেমরে হনোদিন সোয়ার ন দে, ন মারে। ولا امرأة, হনো ইস্তিরিরেও ন মারে আল্লার নবী। হনো ইস্তিরিরে উগ্গা সোয়ারও ন দে, মশকারি গরিও ন দে, দুশমনি গরিও ন দে। ইবা অইলদে আঁরার নবী হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর এক হাদিসত হযরত আয়েশাত্তে ফুছার গরা গেইয়ে, আয়েশা ইবা অইলদে রসুলর ইস্তিরি। হযরত আয়েশাত্তে ফুছার গরা গেইয়ে দে, আল্লার নবীর আখলাক, চরিত্র হন্ডইল্লা আছিল। হযরত আয়েশা জোয়াব দের, كان خلقه القرآن। হদে আল্লার নবীর আদর্শ চরিত্র অইলদে 30 ফারা কোরআনে মজিদ। 30 ফারা কোরআনে মজিদর মিক্কে চঅ, এডে যেগিন চরিত্র আছে, আল্লার নবীর কলবর মইধ্যে, আল্লার নবীর সাড়ে তিন আত বডির মইধ্যে চরিত্র ইন আছে। كان خلقه القرآن। আল্লার নবীর আখলাক অইলদে 30 ফারা কোরআন। সুবহানাল্লাহ। ইন অইলদে রসুলর আদর্শ। عن زيد بن ثابت رضي الله تعالى, আর উগ্গা হাদিস শরীফ, গুরুত্বপূর্ণ হাদিস। عن زيد بن ثابت رضي الله تعالى عنه قال: كنا إذا ذكرنا الدنيا ذكرها معنا। যায়েদ ইবনে সাবেত আল্লার নবীর উগ্গা বড় সাহাবী, ইতিনি ফরমাদ্দে, হদে আঁরা যেত্তে দুনিয়া লইয়েরে, দুনিয়ার সুখ, দুনিয়ার শান্তি, দুনিয়াবি হতাবার্তা লইয়েরে আলোচনা গইত্তাম, আল্লার নবী আঁরার সামনে আঁরা সাহাবী অলরে আইয়েরে বই যাইতো। বইয়েরে আল্লার নবী আঁরার লই দুনিয়াবি আলোচনা গইত্তো। সুবহানাল্লাহ। দুনো জাহানর বাদশা। আঁরা ফারির না ওয়া? আদর্শ ইন দেহাইত ফারির না? ন ফারির। وإذا ذكرنا الآخرة ذكرها معنا। যায়েদ ইবনে সাবেত রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমাদ্দে, হদে যেত্তে আঁরা আখেরত লই আলোচনা গইত্তাম সাহাবী অলর ভিতরে, আল্লার নবী আইয়েরও আঁরার উয়ারে আখেরত সম্পর্কে আলোচনা গইত্তো। সুবহানাল্লাহ। এরফরে ফরমাদ্দে, وإذا ذكرنا الطعام ذكره معنا। হদে আঁরা যেত্তে হনো হানা ফিনে লইয়েরে আলোচনা গইত্তাম, আল্লার নবী আঁরার উয়ারে আইয়েরে হানা ফিনা সম্পর্কে আলোচনা গইত্তো। সুবহানাল্লাহ। ইন আল্লার নবীর কি রে? আদর্শ। আর উগ্গা হাদিস শরীফ শামাইলে তিরমিজি নামক কিতাব, ওই কিতাবর হাদিস। عن أنس بن مالك رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم يعود المريض ويشهد الجنازة ويركب الحمار ويجيب دعوة العبد। আনাস ইবনে মালেক আল্লার নবীর খাদেম, 10 বছর খেদমত গইজ্জে। হনোদিন ন হয় দে, "ওয়া তুঁই এন ন গরো কা? ওয়া তুঁই এন কিল্লা গইল্লা?" এই দুয়ো শব্দ আল্লার নবী হনোদিন আনাস ইবনে মালেকরে ন হয়। আনাসে ফরমাদ্দে আর এক হাদিস। ইতিনি ফরমাদ্দে, আনাস ইবনে মালেকে ফরমাদ্দে, كان رسول الله صلى الله عليه وسلم يعود المريض। আল্লার নবী মক্কা মদিনাত থাকতে হদে যে সমস্ত অসুস্থ ব্যক্তি অল এলাকাত আছিল, সাহাবী অল, মেইফুয়া অক, মরতফুয়া অক, ইতারার ঘরত যাইয়েরে হবরগিরি গইত্তো। ইন আল্লার নবীর আদর্শ। হনো উগ্গা মানুষ বেরামত ফইল্লে ইবারে চাইতো যন, এডে যাইয়েরে ইবারে উৎসাহিত গরন, অনে অসুগত্তুন ভালা অই যাইবেন, ইয়াত্তুন বড় বেরাম অইয়ে দে এন্ডিল্লা ভালা অই গিয়ে, তুঁইও ভালা অই যাইবা। এই সমস্ত হতা ইন তারে হইবেন, ইন নবীর আদর্শ। এডে যাইয়েরে যদি মানুষ ইবারে হন, অসুস্থ ব্যক্তি ইবারে, "অবু, তোত্তে যে বেরাম অইয়ে হনিক্কিয়াত্তে ন অয়, তুই এক মাসর ভুতর মরিবি ফাল্লা।" এ হতা যদি হন দে, আইদ্দা হালে ইতে স্ট্রোক গরি মরিবো। ইতারে হন ফরিবো দে, ইয়ান হনো অসুখ ন, বেরাম ন। আল্লায় চাইলে ভালা গরিত ফারে। হাডিয়েরে মানুষ জোড়া দেদ্দে ভালা অই যাইবো, তুই তে এনও ভালা অই যাবি। এন্ডিল্লা হইবেন, এন্ডিল্লা। আল্লার নবী হইয়ে দে এন্ডিল্লা হইতো। উৎসাহিত গরিবেন। তুই বউত দিন বাঁচিবি, তুই সুস্থ অই যাবি, আগর মতো, আগর জীবনত ফিরি আইবি, এগিন হইবেন দে ইতারে। উৎসাহিত। বুঝতে পারছি না? তাইলে আল্লার নবীর আদর্শ অইলদে অসুস্থ ব্যক্তিকে দেখতে যাওয়া। 2 নম্বর, ويشهد الجنازة, হনো উগ্গা মানুষ মারা গেলে জানাজার মধ্যে উপস্থিত অয়। আঁরা ইয়ার বউত কে শহরত থাকি, বিভিন্ন জাগাত থাকি বাসা লইয়েরে। বাড়ির মইধ্যে, এলাকার সমাজত মানুষ মারা গেলে নোয়ায়। এই নোয়াইদ্দে ইয়ান আদর্শ ন, আইয়ন ইয়ান অইলদে আল্লার নবীর আদর্শ। আইয়েরে উপস্থিত অই জানাজাগান ফরি যনগু, ইয়ান অইলদে আল্লার নবীর আদর্শ। ويركب الحمار, বউত বাড়ির মইধ্যে দেখিদ্দে ভাইয়ে ভাইয়র জানাজা ন ফরের, এইল্লা অই যায় বউত সমত, অয় না ন অয়? ইন নবীর আদর্শ ন। ويركب الحمار، ويركب الحمار, হদ্দে আল্লার নবী হনো হনো সমত মইধ্যে গাধার মইধ্যে সাওয়ার অইতো। গাধা ইবা অইলদে নিকৃষ্ট উগ্গা প্রাণী। উৎকৃষ্ট প্রাণী অইলদে ঘোড়া এবং উট, ইন সম্মানী। ও গাধা ইবা অইলদে নিকৃষ্ট। হদ্দে যারে আঁরা গাইল দি দে, গাধার মতো হাম গইজ্জস রে তুই, তুই আস্তা উগ্গা গাধা। ইয়ানর কি বুঝাইতো চাইদ্দে? গাধা ইবা উগ্গা নিকৃষ্ট, জয়ীফ, দুর্বল জানোয়ার। ইবার মতো তুইও অই গেইয়স, ইয়ান বুঝাইতো চাইদ্দে। তইলে আল্লার নবী গাধার উঅর সাওয়ার অইতো। আনাস ইবনে মালেকে ফরমাদ্দে, হদ্দে কিল্লে? হদ্দে আল্লার নবী হদ্দে আঁই গাধার উঅর সাওয়ার অইদ্দে আঁর অন্তরত হনো অহংকার থাইলে ইন যাইবো গইল্লে। সুবহানাল্লাহ। অন্তরত কি থাইলে? অহংকার ন আইবাল্লাই। দামি এক্কান গাড়ি লইয়ন 50 কোটি টিঁয়া দি, 50 লাখ টিঁয়া দি, 1 কোটি টিঁয়া দি, 5 কোটি টিঁয়া দি, ইয়ানত চইল্লে এক্কানা এক্কানা অহংকার লাইবো না ন লাইবো? আতিক্কে গাড়ি লই এক্কানা গরি রিক্সা বাজি যাইলে রিক্সাওয়ালারা লামিয়েরে দে নে ন দে দুয়া চারগো? ইন অহংকার এরে। হ্যাঁ? গরে ন গরে? ইল্লা ন গরে, ন দেহো? তইলে আল্লার নবী হনো হনো সমত মইধ্যে গাধার মইধ্যে সাওয়ার অইতো, যাকে অহংকারর ফথ ইয়ান বন্ধ অই যায়গই। ইয়ান অইলদে আল্লার নবীর আদর্শ। ويجيب دعوة العبد। মক্কা মদিনার মইধ্যে বউত মানুষ অকলত্তে গোলাম আছিল, গোলাম, ফাইলতো দে এরি। 2-3 লাখ টিঁয়া দি আনি ইবা ইবার গোলামি গইত্তো, এন্ডিল্লা রেওয়াজ প্রথা আরব দেশত আছিল, এহন নাই। অত কিয়ামতর আগে প্রথা ইয়ান আইত ফারে। গোলাম অলে হনিক্কা আল্লার নবীরে দাওয়াত দিলে, দাওয়াত ইয়ান আল্লার নবী কবুল গরি, গোলামর দাওয়াত ইয়ান হাইবাল্লাই যাইতো গই। সুবহানাল্লাহ। আঁরা বউত গরিব মানুষর দাওয়াত দিলে, মনে মনে ভাবি দে ইতারার ঘরত হানা ভালা অইতো ন, গরিব মানুষ, টইনর ঘর, বেড়ার ঘর, এইল্লা হয় না ন হয়? চাষবাস গরে দে হাই দে, এন হয়। আল্লার নবী ন বাইচতো। যে হনো কিয়ার দাওয়াত, হানা যদি হালাল অদ্দে যাইতো গই। আবার আঁরার দেশত হারাম হানা ন আছে আবার। ইতার আয় রুজি সুদর লই সম্পর্ক, ঘুষর লই সম্পর্ক, হ্যাঁ? সুদর লই সম্পর্ক ইতার আয়, ঘুষর লই সম্পর্ক, এন্ডিল্লা হদুয়া মানুষ আছে, এডে ন থাইলেও অইন্য মিক্কা তো আছে। ইন বাছিয়েরে চলন ফরিবো, ইন বাছিয়েরে চলন ফরিবো। আরেক জনত্তুন জুলুম গরি বরইত হার 500, এলাকার মানুষ বেক্কুন হইয়ন, মসজিদর ইমামরেও হইয়ন, ইমামে ন যায়, ইন্দি চিল্লাইলে অইতো ন। ইমামে ন যায় দে উন জুলুমি হানা, এতাল্লাই ন যায় দে। ইমাম ন যায় দে কিল্লে, বউত কিল্লে হই আঁই ন যাই দে, এতাল্লাই হই ফেলাই দে, অন্তরত যিয়ান আছে। এইল্লা জুলুমি হানাত আঁই যাইবাল্লাই তৈয়ার নাই, ন হইবান আঁরে। বুঝতে পারছি না? বাছিয়েরে চলন ফরিবো না ন ফরিবো? তাকওয়া হয় দে হারে? বাছি চলনরে। এক সাহাবিত্তে ফুছার গইজ্জে দে, হদ্দে ও সাহাবি, তাকওয়া হারে হয় জানো না? হদ্দে তাকওয়া হয় দে কেঁডাওয়ালা জঙ্গল, কেঁডাওয়ালা জঙ্গল ন আছে না? জঙ্গলর মইধ্যে আঁড়িবার সমত খুব হুঁশিয়ারির সাথে আঁড়ন ফরে। হনো হোঁঅরর মইধ্যে কেঁডা লাগি যার নি? মন কেঁডা, বেত কেঁডা, বিভিন্ন কেঁডা আছে না নাই? খুব হুঁশিয়ারির সাথে কেঁডাওয়ালা জঙ্গলত আঁড়ন ফরে। আতিক্কা কেঁডা গাল দয় বাজি গেলে চলাই যাইবো গই। এই হুঁশিয়ারির সাথে আঁড়ন ইয়ানর নাম অইলদে তাকওয়া। দুনিয়ার মইধ্যে হুঁশিয়ারির সাথে চলন, এনে হানা ফাইলে হাই ফেলাইলম, ফুজর হানা নে নাকি দরগার হানা নাকি কিয়র হানা ন চাইলম, এনে গডর গডর মারি দিলম, হানা দুয়া হাই ফেললে। ইয়ান দিন ন, ইয়ান আদর্শ ন, এক্কানা বাছি টাছি চইল্লে অবা। হতদিন বাইচ্চো? হালিয়া মরি যাইয়ুম দে, ইয়ানত হনো সন্দেহ আছে না? বউত মানুষ আজিয়া ইয়ত ওয়াজ শুনার হালিয়া মরি গিয়ে। বাছি চলন ফরিবো না ন ফরিবো? চলিবেন। তইলে জুলুমি হানা ইন হঅন্নান জরুরত নাই। অলিমার হানাত হনিক্কা দঅত দিলে দুই একদিন আগত্তুন গ্যাস্ট্রিকর ওষুধ হাইতে থাইবেন। অলিমার হানা ইয়ানত হঅন্নান সুন্নত, গ্রহণ গরনও সুন্নত, উপস্থিত অনও সুন্নত। বুঝতে পারছি না? অলিমার হানা, আকিকার হানা, ইন অইলদে নির্ভেজাল খালেস হানা, এগিনর মইধ্যে যাইতো হইয়্যে হাদিসত। বুঝতে পারছি না? হনিক্কা ঘরত দঅত দিয়ে সোয়াবর লাই নফল, ইনও হাইত ফারিবেন, হনো সমস্যা নাই। ও জুলুমি হানাত্তুন বাঁচি থাইবাল্লাই চেষ্টা গরিবেন। তইলে আল্লার নবী গোলাম অলর দাওয়াতও গ্রহণ গইত্তো, কবুল গইত্তো। এই হউগ্গা হাদিস শরীফ আঁই তেলাওয়াত গইজ্জি, আরো হদুয়া হাদিস শরীফ আঁই বরকতল্লাই তেলাওয়াত গরির। আঁর আলোচনা আইজো শুরু ন অয়। عن عائشة رضي الله تعالى عنها قالت: كان رسول الله صلى الله عليه وسلم, ইন নবীর আখলাক, চরিত্র, আদর্শ, জীবনী, সিরত বর্ণনা গরা যাদ্দে। يخصف نعله ويخيط ثوبه ويعمل في بيته كما يعمل أحدكم في بيته، إلى آخر الحديث. হযরত আয়েশাত্তুন রেওয়ায়ত, ইতিনি ফরমাদ্দে, كان رسول الله صلى الله عليه وسلم يخصف نعله। হদ্দে আল্লার নবী দুনো জাহানর বাদশা, বিয়স্তত যার আগদি হনিকিয়া ঢুকিত ফাইত্তো ন। বিয়স্তর তালা চাবি তাইবো দে তার আতত চাবি। সর্বপ্রথম উদ্বোধন গরিবো দে আল্লার নবী। এই জাগাত মইধ্যে আল্লার নবী দুনিয়ার মইধ্যে তাহা অবস্থাত নিজর জুতা নিজে সিলাইতো, নিজর জুতা নিজে তালি দিতো। কিয়া? অহংকার যাইবো গল্লাই অন্তরত্তুন। কি যাইবো গল্লাই? অন্তরত্তুন অহংকার যাইবো গল্লাই। ويخيط ثوبه, হদ্দে নিজর হঅর নিজে উঁচ দিয়েরে সিলাইতো আল্লার নবী। ويعمل في بيته كما يعمل أحدكم في بيته। হদ্দে আল্লার নবী ঘরর হাজ হামিন নিজে গইত্তো, যেন্ডেল্লা ভাবে তোঁয়ারা ঘরর হাজ হারবার বেয়াক্কিন গর, আল্লার নবী নিজে গইত্তো। চাইলে ন ফাইত্তো না, আঁর হঅরগিন ধুই দঅ, আঁর হামিয়ান সাহাবি অল গরি দঅ, গইত্তো না ন গইত্তো? গইত্তো। কিন্তু এ সত্ত্বেও আল্লার নবী নিজর ঘরর হাম নিজে গইত্তো। ইন উম্মতরে শিক্ষা দিয়ে দে। এরফরে وقالت: كان بشرا من البشر। হদ্দে আল্লার নবী মানুষ অলর মইধ্যে উগ্গা মানুষ আছিল। তবে মহামানব, গত জুমাত আলোচনা অইয়ে। এইত্তুন উডিয়েরে অই যাইয়েরে আল্লার নবীরে মানুষ হই হুজুরে। وكان بشرا من البشر। হযরত আয়েশা ফরমাদ্দে, মানুষ অলর মইধ্যে একজন মানুষ আছিল আল্লার নবী। ইয়ান বুঝাইতো চাদ্দে আল্লার নবী ইবা ফেরেশতা ন, জিন ন, আল্লার অংশ ন, ইবা মানুষ। তবে মানুষ অইলেও মহামানব। মানুষর মইধ্যে কি? মহামানব। يفلي ثوبه, হদ্দে আল্লার নবী নিজর হঅর যেগিন আছিল, হঅর ইনত্তুন উকুন, উইন বাইছতো, নিজে বাইছতো দে, আঁরে ন হইতো, নিজে বাইছতো। এরফরে ফরমাদ্দে, ويحلب شاته, আল্লার নবী ছাগলত্তুন দুধ দুহন গইত্তো, নিজে গইত্তো দে, হনো সাহাবি দি ন গরাইতো। ويخدم, আল্লার নবী নিজর হাম নিজে গইত্তো, নিজর ছাগলর দুধ নিজে দুইতো, নিজর হঅরত্তুন উইন বাইছতো, নিজর জুতা সিলাইতো, নিজর জুতা তালি দিতো। ইন বেক্কিন আল্লার নবী আঁরারে শিক্ষা দিতো। ইন গইল্লে কি লাভ? হদ্দে ইন গইল্লে অন্তরত্তুন অহংকার যায়গই। ইন গইল্লে কি যায়গই রে বা? অন্তরত্তুন কি যায়গই? অহংকার যায়গই। মনে গরন ঘরর মইধ্যে ফ্যান উগ্গা লাগান ফরের, আঁরগিন আঁই হই না, আঁরগিন আঁই লাগাই। মিস্তিরি ন ডাহি আঁই ফ্যান লাগাইবাল্লাই। হুত্তা টুত্তা খুলি, এক্কান ফেলাস, উগ্গা টেস্টার, উগ্গা স্টার হয় দে ইবারে। ইগিন লইয়েরে বইয়েরে লাগাই ফেলাই। হনো সমস্যা অইলে আবার খুলি আবার লাগাই। বুঝতে ফাইজ্জি না? এইল্লা ঘরর হাম নিজে নিজে গরিবেন। নিজত্তু এক্কান গাড়ি আছে, নিজে চলাইবেন। আঁই গাড়ি ন চলাইলে ন দহন না। বউত কিয়া হদ্দে হুজুরে গাড়ি চলায়। তো হুজুরে গাড়ি চলন আরাম ন? হুজুরে গাড়ি চলন কি আরাম না? আল্লার নবী গাধার উঅর সাওয়ার অইতো, নিজে চলাইতো গাধা। বুঝতে ফাইজ্জি না? হদ্দে ইয়ান অনর শানর লই ন হাডের, ন হাডিলে হাডান ফরিবো। ন হাডিলে কি রে বা? হাডান ফরিবো। বুঝতে ফাইজ্জি না? ইয়ান আল্লার নবীর শিক্ষা। عن أنس رضي الله تعالى عنه قال: كان رسول الله صلى الله عليه وسلم إلى خبز الشعير والإهالة السنيخة। উগ্গা হাদিস শরীফ, আনাস ইবনে মালেক হাদেমে বয়ান গরেদ্দে আল্লার নবীর, হদ্দে বা, আল্লার নবীরে হনিকিয়াই জৌর রুটি এবং বাসি চর্বিযুক্ত হানার দাওয়াত দিলে فيجيب, আল্লার নবী দাওয়াত ইয়ানও কবুল গইত্তো। বাসি চর্বিযুক্ত মাইনি 3-4 দিন আগর হানা, বুঝতে ফাইজ্জি না? চর্বি বই রইয়ে উদ্দি, গোস্ত ইগিন জাল ন দে দে। এইল্লা চর্বিযুক্ত, বাসিযুক্ত হানার দাওয়াত দিলেও আল্লার নবী দাওয়াত ইয়ান গ্রহণ গইত্তো। যাইয়েরে ইতার ঘরত উপস্থিত অই যাইতো। ইবা গরিব মানুষ অক, যে মানুষ অইবো। ইয়ান অইলদে আল্লার নবীর কি আদর্শ, আখলাক, চরিত্র। ولقد كانت له درع عند يهودي فما وجد ما يفكها حتى مات। শামাইলে তিরমিজি, দাওরায়ে হাদিসত ফরাই কিতাব অইবো, ওই কিতাবর হাদিস। আল্লার নবী ফরমাদ্দে, হযরত আনাস ইবনে মালেক রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে হাদিসত, হদ্দে আল্লার নবীত্তু উগ্গো লোয়ার হোত্তা আছিল, যুদ্ধর ময়দানত গর্দন ফইত্তো লোয়ার হোত্তা ইবে। এ হোত্তা ইবে এক ইহুদির হাছে বন্ধক রাইক্কে, বন্ধক রাহি টিঁয়া লই দেরি। টিঁয়া দিত ফাইল্লে লোয়ার হোত্তা ইবে দিবো, টিঁয়া দিত ন ফাইল্লে লাই দিবো। এইল্লা বন্ধক ন রাহন, ন রাহন? হযরত আনাস ইবনে মালেকে ফরমাদ্দে, فما وجد ما يفكها حتى مات। হদ্দে আল্লার নবীর সামর্থ্য ন আছিল দে হোত্তা ইবে সোরাইবার লাই, লোয়ার হোত্তা ইবে, حتى مات। আল্লার নবী ইবে সোরাই ন ফারে, এদ্দুরত এন্তেকাল অই গিয়ে। ইয়েন অইলদে আল্লার নবীর আদর্শ। আঁরার নবীর হালত বয়ান গরি দিয়ে। আঁরার নবীরে হইয়ে দে, হদ্দে উহুদ ফাহাড়, এডে ফাআর যুন আছে, ও নবী, এগুন অনল্লাই স্বর্ণ বানাই দিম মা, হদ্দে আঁত্তে লাইগতো ন। স্বর্ণ বানাই দিত ফাইত্তো ন ফাইত্তো, হইলে মাত্তর বানাই দিতো। আরবর ফাহাড় বিয়াগ্গুন স্বর্ণে ফরিণত গরিত ফাইত্তো, ফাইত্তো ন ফাইত্তো বা? তারফরও আল্লার নবী মিসকিনি জিন্দেগি গ্রহণ গইজ্জে এবং দোয়া গইজ্জে দে আল্লার নবী আল্লার দরবারত, اللهم أحيني مسكينا وأمتني مسكينا واحشرني في زمرة المساكين. اللهم أحيني مسكينا। ও আল্লাহ, মিসকিন অবস্থাত হায়াত হাডিবাল্লাই তৌফিক দান গরো। وأمتني مسكينا, মিসকিন অবস্থাত মরিবাল্লাই তৌফিক দান গরো। واحشرني في زمرة المساكين, কিয়ামতর মাঢত মিসকিন অলর উয়ারে আঁরে হাশর নশর গরো। ইন আল্লার নবী দোয়া গইত্তো। ইয়ান মাইনে ফইসা অলা মানা দে ন, হারাম দে ন, অইবেন হালাল তরিকায়। ফইসা অলা অইবেন দে হালাল তরিকায়। আরেকজনর কুটি টিঁয়া মারিয়েরে ফইসা অলনর হনো জরুরত নাই। কুটি টিঁয়া রাহিয়েরে যন ফরিবো। ফিডেতে আবাদুল আবাদ হাইবে কুটি টিঁয়া মারি দিয়ে দে তাল্লাই। বুঝতে পারছি না? ফইসা অলন হারাম ন, হালাল তরিকায় ফইসা অলা। তবে মিসকিন তাহন, মিসকিন যুদি হনিকিয়া তাইক্কে দে অয়, আল্লায় বানাইয়ে দে মিসকিন আছিল, গরিব আছিল, তইলে ইতে কুটিপতি অলর 500 বছর আগে বিয়স্ত যাইবো। লাখপতি অলর 500 বছর আগে বিয়স্ত যাইবো। তইলে কুটিপতি অন জায়েজ, হালাল, হালাল তরিকায়। আরেকজনকে মারিয়া কুটিপতি হওয়া এটা হালাল তরিকা ন, এটা হারাম তরিকা। বুঝতে পারছি না? হতা এক্কানা হর অই যার গই বাজি। এর ফরের হাদিস শামাইলে তিরমিজি। عن أنس بن مالك رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: لو أهدي إلي كراع لقبلت ولو دعيت عليه لأجبت. শামাইলে তিরমিজি। আল্লার নবী ফরমাদ্দে, আনাস ইবনে মালেকর রেওয়ায়ত। হদ্দে আঁরে যুদি হনো উগ্গো মানুষে উগ্গো ছঅলর ফায়া এনগরি আনি হাদিয়া দে, শুধু উগ্গো ছাগলর ফায়া ইবে দি কি অইবো বা? উগ্গো ছাগলর ফায়া ইবে এত্তর আনি কইবো দেরি। আল্লার নবী ফরমাদ্দে, আঁরে যুদি হনো আঁর উম্মত অলর মইদ্যে হনিকিয়ায় উগ্গো ছাগলর ফায়া আনিয়েরে হাদিয়া দে, আঁই হাদিয়া ইন অবশ্যই কবুল গইজ্জুম। সুবহানাল্লাহ। এর ফরদিয়েরে ফরমাদ্দে, ولو دعيت عليه لأجبت। হনো উগ্গো আঁর উম্মত আঁরে যুদি ছাগলর উগ্গো ফায়ার দাওয়াত দে, উজুর অনরে ছাগলর উগ্গো ফায়া হাবাইয়ুম দে, আর কিছু হাবাইত ফাইত্তাম ন। আল্লার নবী ফরমাদ্দে, لأجبت, অবশ্যই আঁই তার দাওয়াত গ্রহণ গইজ্জুম। সুবহানাল্লাহ। ইন আল্লার নবীর আদর্শ। আর উগ্গো হাদিস শামাইলে তিরমিজি, শামাইলে তিরমিজি ইবে বাংলা বাইরে ইয়বা। রসুলর আদর্শ, আখলাক, জীবনী, সিরত লইয়েরে আলোচনা আছে, ফাইল্লে ইবে কিনি ফেলাইয়ন, এত্তর আনি কইবো দেরি। ইবা আরবি কিতাব, বাংলাও বাইর অইয়ে, অনরা কিনিয়েরে ফরিবেন, ইনশাআল্লাহ ধন্য অইবেন, লাভবান অইবেন। শামাইলে তিরমিজি। নাম কি রে বা? শামাইলে তিরমিজি। ইবা দওরায়ে হাদিসত ফরায় কিতাব ইবা। তইলে আর উগ্গো হাদিস, قال النبي صلى الله عليه وسلم: لا تطروني كما أطرت النصارى عيسى ابن مريم، وإنما أنا عبد الله فقولوا عبد الله ورسوله। আল্লার নবী ফরমাদ্দে, হদ্দে, ولا تطروني, ও আঁর উম্মত অল, আঁর অতিরিক্ত প্রশংসা তোঁয়ারা ন গরিবা। ইয়ত্তুন এক্কো সবক ল। আঁরার দেশত মাহফিলর মইদ্যে দেহি দে, উজুর অলর নাম ইন হইবার আগদিয়েরে ফীরে কামেল, মুর্শিদে বরহক, মুজাদ্দিদে মিল্লত, মুসলেহে উম্মত, উস্তাজুল আসাতিজা, হয় না ন হয়? হতে হতে টাইটেল ইন উনতে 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 হুজুরর নাম হইতে ফরে যাগই দে। টাইটেল হঅনর ফর আফ গরি চাইতে হাক্কিররে মাতছো না, ওয়াজ গরিবি দে নাম হঅছো না, এতক্ষণ কি হইলে? ইন হয় দে এরি। টাইটেল হতে হতে একবারে গাছর আগাত তুলি ফেলায়, এরফরে নাম্মান আস্তে গরি হয়। এগিন ইসলামত নাই, ইন নবীর আদর্শ ন। ইনর দ্বারাই কলবর মইধ্যে বেরাম যিয়ান ইয়ান আই যায়গই। কলবর বেরাম লইয়েরে ওয়াজ গইল্লে ওয়াজ অইতো ন। এই ওয়াজর দ্বারা হনো হেদায়ত নাই, অন্য হেদায়ত। কোটি কোটি মানুষ বই রইয়ে ওয়াজত, কিন্তু হেদায়ত নাই। উগ্গা অদ্দে দুয়া অদ্দে আরগো ন অর। ওই অগিনে আঁরার কলব নষ্ট গরি ফেলিয়ে। বেরাম লইয়েরে ওয়াজ গরিদ্দি। টাইটেল ইন ন দিলে আবার হারাফ লাগে, গোস্সা অই যায়গই। হদ্দে অমুক হুজুর হুজুর গোস্সা। কিয়া দে? হদ্দে ইবার নামর আগে শাইখুল হাদিস ন হয় দে। কি ন হয় দে ওয়া? শাইখুল হাদিস বলে। খতিবে ইসলাম, হত্ত বড় শব্দ আল্লাহর খতিবে ইসলাম। আল্লামা, আল্লামা মানি যার উদ্দে জ্ঞানী নাই। আল্লায় হদ্দে কোরআনত, "ওয়া ফাওকা কুল্লি জি ইলমিন আলিম", ফত্যেক জ্ঞানর উদ্দে জ্ঞানী আছে, বেক্কুনত্তুন বড় জ্ঞানী অইলদে আল্লাহ। তো আল্লামা হদ্দে যারে তারে, যিবার শানত আল্লামা শব্দ ইবা ন হাডে, ইবারে আল্লামা হদ্দে কেন অইবো দে ওয়া? ইবার কলবর মইধ্যে বেরাম ঢুকাই দিয়ে দে আল্লামা হইয়েরে। বুঝতে পারছি না, আঁর হতা এক্কানা গরম অর ফাল্লার। এগিন ছাড়ন ফরিবো, ইনত্তুন দূরে সরন ফরিবো। এক টাইটেল ইন বাদ দঅন ফরিবো। ওয়াজর শুরুতে যে টাইটেল দিয়া যায়, তবলিগ জমাতর ইজতেমার মইধ্যে হনিকিয়ার নাম হয় না বা, ওয়াজ গরে দে ইবার নাম হয় না, ন মাতের, ন হয়। ইন ন হদ্দে হেদায়ত বেশি অদ্দে নডে। হনো ওয়াজ গরের ইয়ার নাম ন হয়, কিন্তু ওইতারা ওয়াজ উনইন্না অল ওয়াজ উনের, ইবারে ন দেহের। ইবা তা শত শত মাইল দূরে বয়ান গরেদ্দে। ইতারা এন্দি বই রইয়ে, নামও ন দেহের, চেয়ারাও ন দেহের, ঠিক না? আর এক্কান মাদ্রাসা আছে, আঁই ওয়াজ গইত্তাম গত বছর গেইলাম, হুজুরর বাড়ির ঢাকে, হডে? হুজুরর বাড়ির ঢাকে ভুজপুর। আল্লামা মুফতি মাহমুদুল হাসান সাব বড় আলেম, ইবারে আল্লামা হঅন ফরিবো, ইবা দক্ষ আলেম, জান্ডা আলেম, জান্ডা আলেম মানে দক্ষ আলেম। মুফতি মাহমুদ হাসান বাবুনগরীর বারাকাল্লাহু ফি হায়াতি, ইবার মাদ্রাসা এক্কান আছে। ইবার মইধ্যে এডে ওয়াজত বোয়াই দিলে তোঁয়ার নাম হই দিলো। এডে তুঁই কে কে চাইলে হাম অইতো ন। অনরে নিলে আর উগ্গা ইবা নিজে নিজে লামি যাইবো, অনে বইয়েরে আলহামদুলিল্লাহ হওয়া শুরু গরি দিবা। এ তরিকা ইবা বেক্কুনত্তু গ্রহণ গরন ফরিবো। নাম বাদ দঅ, ফীরে কামেল বাদ দঅ, মুর্শেদে বরহক, রাহনুমায়ে শরীয়ত ও তরিকত, উস্তাজুল আসাতিজা শব্দ বাদ দি ফেলো। ইনশাআল্লাহ ওয়াজত হেদায়ত আরো বেশি অইবো। ওয়াজত হেদায়ত বেশি অইবো বা। ইনর দ্বারাই আঁরার কলবত বেরাম ঢুকি যার। বেরাম লই ওয়াজ গইল্লে ইন দিয়েরে হাম অইবো না। বুঝতে পারছি না? লা তুতরুনি, আল্লার নবী ফরমাদ্দে, ও আঁর উম্মত অল, আঁই নবীর অতিরিক্ত তোঁয়ারা প্রশংসা ন গরিবা, খবরদার, খবরদার। কামা আতরাতিন নাসারা ঈসা ইবনা মারিয়াম। হদ্দে যেন্ডিল্লা ভাবে খ্রিস্টান অলে তারার নবী ঈসা ইবনে মারিয়ামর প্রশংসা গইত্তে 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 আল্লার ফোয়া বানাই দিয়ে। ওয়াকালাতিন নাসারাল মাসিহু ইবনুল্লাহ। নাসারা অল, খ্রিস্টান অল হইয়ে দে ঈসা আলাইহিস সালাম আল্লার ফোয়া। এন্ডিল্লা প্রশংসা গইত্তে গইত্তে আল্লার ফোয়া বানাই দিয়ে ঈসা নবীরে তার উম্মত অলরে। খবরদার ও আঁর উম্মত অল, অতিরিক্ত প্রশংসা আঁই নবীর ন গরিবা। খবরদার। মানা গইজ্জে নে ন গরে? সামনাসামনি প্রশংসা গরন ইয়ানো জায়েজ নাই। আল্লার নবী হইয়ে দে, হনিকিয়ে তোঁয়ার সামনে প্রশংসা গরে, তুঁই সেপ মারি দিবে, অথবা দুল মারি দিবে, অথবা কি মারি দিবে? দুল মারি দিবে। কিয়া সামনাসামনি প্রশংসা গইল্লে অন্তরত এক্কানা গরি ভালা লাগে, ভালা লাগিলে অহংকার আইয়ে। ভালা লাগানি ইয়ানরে হয় দে অহংকার। অবু কিতা আঁর প্রশংসা গরে। ঠিক না বেঠিক? ন মাতে। অইদ্যবানে গরিবেন প্রশংসা। মরি যঅনর ফরে গরিবেন প্রশংসা। ঠিক আছে? ইন জায়েজ। সামনাসামনি প্রশংসা, এটা ইসলামে নাই, কারণ এটার কারণে অন্তরে অহংকার আসে, সেজন্য। বুঝতে পারছি? ওয়া ইন্নামা আনা আব্দুল্লাহ, ও আঁর উম্মত অল, আঁই অইলাম দে আল্লার বন্দা, ওয়া রাসূলুহু, এবং আল্লার রসুল। আল্লার বন্দা ডাকিবা অথবা আল্লার রসুল হইবা, খবরদার, আঁর অতিরিক্ত প্রশংসা ন গরিবা। ইয়ার দেশর সাধারণ পাবলিক হদুয়া অলিরে তুলতে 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 নবীর চেয়ারত বোয়াই দে, নবীরে তুলতে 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 আল্লার চেয়ারত বোয়াই দে, আছে না নাই? বড় পীর আব্দুল কাদের জিলানী। আল্লাহর নবী বলে ইয়ান হই শেষ গরির, মেরাজত যাদ্দে সিদরাতুল মুনতাহাত বলে আল্লাহর নবী কেলাস চৌলাত আছার হার। বুঝত আইস্যে না? কেলাস চৌলাত কি হাদ্দে বলে? আচ্ছা, এডে কেলা হাইয়ে দে হনে? ফেরেস্তা অলে কেলা হায় না? কেলাস চৌলাত বলে আছার হার। আল্লাহর নবী বলে এনগরি ফরি যার গই, বড় পীর সাব আব্দুল কাদের জিলানী রহিমাহুল্লাহ বলে হোঁর বেড়ায় ধরি ফেলি, বাঁচাই ফেলি আল্লাহর নবীরে আছার হওয়ানিত্তুন বলে। এই সমস্ত বানোয়াট কিস্সা কাহিনী হাজার হাজার মানুষে দেদ্দেও নাই। ইন উনি উনি সুবহানাল্লাহ, সুবহানাল্লাহ, আল্লাহু আকবার। ইতে যে বানাই বানাই হর, ইতে ফিডে চৌলা লই ফেলন আছিল তোরা। আল্লাহু আকবার হদ্দে তোরা ফিডে হাবি কিয়ামতত। এই বানাই বানাই কিস্সা কাহিনী উনত দোয়া, শিক্ষিত মানুষ অল বই রইয়স, বেক্কুন। ইতে যেদিক্কিন বদনামি গরের স্টেজত বইয়েরে, সাথে সাথে প্রতিবাদ গরো না। আইদ্দা হালিয়াত্তুন ফরিয়েরে, স্টেজত বই ওয়াজ গরিবো ইতে। দোষ তো আঁরা আওয়ামর, আঁরা তো ধরিত ন ফারির। ইতে এতেই বদনামি গরেদ্দে। আওয়াম অলত্তে এক্কানা হুঁশিয়ার অন ফরিবো। কিছু কিতাব টিতাব বই টই, বাংলা বই টই লইয়েরে ফইজ্জুত হামত আইবো। ভণ্ডামি গরদ্দে ধরা ফরিবো, ইমান হাইত্তে ন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবার লাই তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. চাইর রাহাত সুন্নতে মুআক্কাদা।